ఈరోజు గుడివాడ డిఎస్పీ గారి ఆధ్వర్యంలో ఉయ్యూరు సిఐ గారు, పామర్ ఎస్ఐ గారు, మా ప్రజాప్రతినిధులందరూ ఈరోజు ఈ కార్యక్రమానికి పాల్గొన్నందుకు ధన్యవాదాలు తెలియజేసుకుంటూ, ఈ దిశ నేపథ్యం మహిళలకి సత్వరమే న్యాయం జరగాలనే ఆలోచనతో ఈ దిశ యాప్ని తీసుకురావడం కూడా జరిగిందని చెప్పి కూడా మనం చేస్తూ ఉన్నాం. ప్రతి రాష్ట్ర వ్యాప్తంగా కూడా పోలీస్ సోదరులందరూ కూడా ఈ దిశ యాప్ని ప్రజల్లోకి తీసుకెళ్లడం, అత్యధికంగా ఈ యాప్ని డౌన్లోడ్ చేసుకునే విధంగా చర్యలు తీసుకోవడం చాలా సంతోషంగా ఉంది. ఈ మధ్య కాలంలోనే దిశ చట్టం కింద మహిళ పైన దాడి చేస్తే దానికి ఉరిశిక్ష పడే విధంగా వెంటనే కూడా చర్యలు తీసుకోవడం జరిగిందని చెప్పి కూడా ఈ సందర్భంగా మనం చేసుకుంటూ, పోలీసు వైపు నుంచి ఆ దిశగా వెంటనే దర్యాప్తు చేసి ఛార్జ్ షీట్లు నమోదు చేసి కోర్టులో వాళ్ళకు ఉరిశిక్ష పడేలాగా చర్యలు తీసుకున్నారు. జరిగేలా ప్రతి ఒక్క మహిళ లబ్ధిదారులు ఉండేలాగా మా చర్యలు తీసుకుంటామన్నారు. ముఖ్యంగా మనందరూ కూడా ఆలోచన చేస్తే ఈ రాష్ట్ర ప్రభుత్వం చిత్తశుద్ధితో ముందుకెళ్తా ఉండడానికి కారణం ఈ దిశ చట్టం తీసుకురావడమేనని చెప్పుకోవడం మనం చేస్తా ఉన్నాం. అదేవిధంగా ఇక్కడ పోలీసు అధికారులందరికీ కూడా మేము ఒక ప్రజాప్రతినిధిగా మనం చేస్తా ఉన్నాం. ఈ ప్రాంతంలో మహిళల పట్ల ఎటువంటి దాడులు జరగకుండా కట్టుదిట్టమైన చర్యలు తీసుకోవాలని చెప్పి కూడా ఈ సందర్భంగా మనం చేస్తా ఉన్నాం. అదేవిధంగా ప్రతి గ్రామంలో కూడా ఒక మహిళా పోలీసుని ఏర్పాటు చేసి సచివాలయంలో ఎటువంటి ఇబ్బందులు రాకుండా ఆ మహిళలు, ముఖ్యంగా బెల్ట్ షాపుల విషయంలో కానీ ఆ గ్రామంలో ఉన్నటువంటి మహిళలపై ఉన్నటువంటి సమస్యలు పరిష్కారం చేయడం విషయంలో కానీ మహిళా పోలీసులందరూ కూడా వాళ్ళ పాత్రను పోషిస్తూ ఉన్నారని చెప్పి ఈ సందర్భంగా మనం చేసుకుంటూ, ఈ సందర్భంగా ఇక్కడ ఉన్నటువంటి మహిళా పోలీసులందరినీ కూడా అభినందిస్తూ ఇంకా రాబోయే కాలంలో గ్రామాల్లో ఈ దిశ యాప్ పైన గ్రామ స్థాయిలో కూడా ఒక కార్యక్రమం ఏర్పాటు చేసి వాళ్ళందరికీ కూడా అవగాహన కల్పించి ఆ యాప్ని డౌన్లోడ్ చేసుకునే విధంగా మీ అందరూ కూడా చర్యలు తీసుకుంటారని చెప్పి ఈ సందర్భంగా ఆశిస్తూ, ఈ మంచి కార్యక్రమం ఏర్పాటు చేసినటువంటి గుడివాడ డిఎస్పీ గారికి, సిఐ గారికి, ఎస్ఐ గారికి మరొకసారి ధన్యవాదాలు తెలియజేసుకుంటూ సెలవు తీసుకుంటారు.